아까 스타일로 긴장하자. 한번 피해야 되는데. 그렇지. 이 스타일을 말하는 거죠? 근데 이거는 독을 안 발리면서 하는 거라 조금 아깝긴 한데. 독은 바르기만 하자. 독 발랐다? 독 발랐죠? 오케이. 이런 식으로 침착하게. 까불지마, 까불지마. 크리가 안 터져요. 오케이, 또 발랐고. 아, 크리가 안 터져. 크리가. 대시기다. 피했다. 돌진기. 돌진기 피하는 방법 이제 좀 알았죠? 돌진기 피할 수 있다 이제. 넘어져 있는구나. 돌진한 다음에 넘어. 아! 왜 공격이 안 들어갔냐? 아, 왜 안 맞았어? 아, 연격 한 번 안 맞을 때마다 너무 치명적이다. 지금 독 데미지가 조금씩 들어가고 있는데 너무 쥐독만큼 들어가서 조금 민망하죠. 그래, 이거 피하고 연격 넣자. 그렇지. 8만. 맞아요. 맞아요. 그거밖에 저의 공격 방법이 없어요 지금. 잘 피하고 있어 지금. 잘 피하고 있어. 피해. 그렇지. 집중하자. 깨자. 이제 깨자. 이제 진짜 깨자. 집중하자. 돌진 안 하냐 이제? 안돼. 안돼. 그래, 돌진한다. 피하고 헤헤 뗄 때 크리 터져라. 아, 크리 안 터지네. 돌진한다. 피하고. 오씨. 긴장된다. 오, 맞을 뻔했다. 씨. 돌진. 그렇지. 이거 피하고 연격. 피하고 획될 때. 아, 크리 안 터져. 아, 크리 좀 터져라. 와, 아까는 저 돌진기 아예 못 피했었는데 이제 피하죠.
아 왜 안 맞아? 다 피해지. 집중 집중 집중. 딴짓 아무것도 하지마. 아! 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 아 안돼 안돼. 돌진기만 기다려. 그렇지 이것만 피해. 피하고 빵! 아 또 크리 안 터졌어 이씨. 안돼 안돼. 안돼. 지금 아드레날린이 없어서 기술을 못 써요. 아 집중. 아 땀나 땀나. 돌진. 그래 돌진. 피했고. 예스 크리 미쳤다. 오 땀나. 땀이 흘렀어 또. 아씨. 아 잡았다. 아 진짜. 아 너무 빡세다. 아 마지막에 너무 긴장돼요 진짜. 아. 와.